యాడికో బట్టతలు వేసుకుని బయలుదేరాడు. ఏమండి ఇట్రా అండి. మచ్చా కొత్త సంవత్సరం డీజే పగిలిపోవాలా. ఏంది లోపలికి రండి. నాకు టైం లే. ఎక్కువ టైం తీసుకొని రండి. పద. న్యూ ఇయర్ అని స్పీకర్ దాకా తాగేసి వచ్చావో పీక పైన కాలేసి తొక్కుతా. మనకు ఉగాది. Mr. KDR, please pick up the call. మావా రా మావా పరుగు కొట్టేద్దాం. ఆల్రెడీ పగిలిపోయిందిరా మచ్చా. మనకు కొత్త సంవత్సరం ఉగాది అంట మచ్చా. ఉగాది కలుసుకుందాం. खत्म, बाय बाय, टाटा।